金城內底面建築。起造金城差不多有用600萬塊磚仔，大部分對漳州佮廈門來的，有一寡是對安平古堡偷偷仔運過來的。安平古堡彼陣已經拋荒啊，現此時咱佇塗跤差不多攏看袂著磚仔角。磚仔角上大的路用是做地基佮外河溝。入去二鯤鯓炮台內面，頭起先會看著操練場，一片真大的埕。操練場四周圍仔有兵仔房、米糧房佮火藥庫。這幾个所在是土做的，頂面有路通行，行這條路會當規个炮台踅一輪。路外緣是用三合土起的牆圍，差不多胸坎遐懸。牆圍外口閣用土囤做45度的格仔，利便洋槍隊來拍對敵。荷蘭人佇起安平古堡的時，捌教過咱的祖先按怎用三合土，提蚵仔殼磨做粉，閣起火燒做灰，摻寡糯米汁佮烏糖水，拉拉咧，就做好矣。這落物，咱佇擬磚仔時，通共磚仔黏做伙，疊予在。因為是荷蘭人教咱用的，咱的祖先就共號做紅毛塗，現此時嘛有人叫做匡骨里。二鯤鯓炮台大體仔是四角形的，四个角仔位有角堡膨出去，具體是欲安大炮，通拍較遠咧。角堡嘛有另外一个功能，就是仝拍的時，會當對無仝的方向互相支援，避免對敵有一寡角度通好覕。三合土起的牆圍，往內底這面有真濟牆仔符、浮壁，予土牆較用力，避免落雨的時水灌入去，致到土牆𠢕煏開。西洋式的炮台佮清國式的城，相差上大的是起造牆圍的材料。西洋式的炮台是用土落去疊的，清國式的城牆較濟是用磚仔佮石仔落去疊的。因為當時清國的對敵大部分是騎馬仔射箭，抑是用火的，這款武器磚仔角佮石仔猶閣擋會牢。啊，若對敵對海爾來，𪜶有洋槍大炮，磚仔角炮台顛倒死傷會較濟，予大炮拍著了後，欲整修嘛較困難。